자, 안녕하세요. 팝파티브 친구들 안녕하세요. 이거는 샤이니스타 근데 새 팩이 아니에요. 뜯어진 겁니다. 뜯어진 거. 저희가 저 옛날에 그 뜯었던 것들을 영상을 안 찍었어요. 안 찍고 이것들은 대박 카드가 아니에요. 대박 카드가 아니고 어 조금 이제 저희가 원하는 게 뭐 울트라 레어라든지 아니면은 흑자몽, 리자몽 이런 것들을 원하는데 그런 거 아니면은 다 이렇게 제가 이렇게 놔뒀거든요. 예, 그래서 이거는 대박 카드는 없습니다. 하지만 여기에는 이로치도 있을 수 있다라는 거. 그래서 여러분들한테 지금 보여드리려고 꺼냈고요. 이제 이거 한번 하면 이제 이거 아마 이건 없을 것 같아요. 네. 자, 그럼 보여드리겠습니다. 먼저 첫 번째 뭔지 뜯어진 거고요. 카프코코코 밀로스틱 베우르 꽝. 두 번째 이거 뜯어진 거죠? 그리고 자, 짠짠짠짠 오스노우 드래플트 자시안 V 모으는 카드죠 저희가. 자, 이렇게 다음 세 번째 저희가 지금 VMAX 이로치 카드들도 새롭게 앨범에 준비하고 있거든요. 그래서 여기서 V하고 VMAX 이로치 나오면은 집어넣으려고 지금 제가 꺼낸 겁니다. 네. 짠짠짠짠 꽝, 꽝이네요. V. 자, 네 번째. 짠짠짠짠짠짠 짠. 백선모카 티에 어메이징이어 있네요. 네. 어메이징이어도 저희가 모으는 카드죠. 여러분들 이제는 샤이니스타는 거의 이제 못 구한다고 보시면 돼요. 이제 제 생각에는 이제 거의 못 구할 정도가 될 거고 나오게 되더라도 수량으로 나오지 않을까 생각이 듭니다. 네. 짠, 짠. 자마전타 저희가 모으는 거. 뒤에 꽃 이로치 있네요. 꽃 찌로코치 저희가 모으는 카드죠. 다음 아직까지는 VMAX 이로치가 안 났고요. 자, 다음에 짠 홀로카드 무한다이노 뒤에 이로치 카드 마인꽁꽁 저희가 다 모으는 카드입니다. 네, 마인꽁꽁. 자, 다음 쏟아졌고요. 자, 갑니다. 짠짠짠짠짠짠 홀로카드 뒤에 이로치입니다. 뒤에 이로치입니다. 자, 무슨 이로치일까요? 뒤에 이로치인데 제발 많지 않은 걸로 나오면 좋겠다. 제발. 벌써 뭐 많은 건데. 저한테 이거 많습니다. 자, 어쨌든 나왔네요. 자, 펄스멍 요것도 집어넣겠습니다. 자, 다음에 짠 다 태우지네 꽝. 이제는 제가 생각에 앞으로는 이 샤이니스타를 카드깡 하는 거는 진짜 보기 힘드실 거예요. 예, 진짜 보기 힘드실 겁니다. 샤이니스타 카드깡은 진짜 보기 힘드실 거고요. 물론 이제 누군가는 구하는 사람은 있겠죠. 예, 하지만 진짜 일반판 구하기 힘들 겁니다. 네. 그다음에 펄스먼 이벨타르 어메이징이에요. 한때 이게 자판기에 어마무시하게 풀려가지고 진짜 뭐 자판기에 가면은 또 남았었어요. 많이 있었어요. 예, 진짜. 근데 지금은 또 없어졌죠? 이제. 예. 지금은 이제 또 구할 수 없는 카드가 돼버렸죠. 이제 또 구할 수 없는 카드가 돼버리니까 사람들이 또 막 난리가 났죠. 예, 그렇죠. 이게 원래 그럽니다. 카드가. 다음에 짠
짠, 짠. 자시안 V, 자시안 V. 원래 주변에 이렇게 있으면은 별로 그렇게 소중한 걸 잘 못 느껴요. 근데 그러다가 이게 없어지면은 그제서야 좀 그게 필요하고 소중하고 이렇게 느껴지죠. 네. 좀 그런 게 있습니다. 자, 마리, 저희가 모으는 카드 마리. 짠. 라플라스 V, 흑라슨. 자, 코사노, 짠짠짠짠짠짠, 팬텀, 수랑탄, 꽝이네요. 백선목화 꽝. 이제 샤이니스타는 이제 거의 이제 끝났고, 이제 뭐 하이클래스, VMAX 하이클래스, VMAX 클라이맥스, 예, 그게 나올 것 같은데, 아직까지는 저는 잘 모르겠어요. 아직 제가 뭐 카드를 VMAX 하이클래스는 한 번도 안 뜯어봤는데 뭐 몇 개는 뜯을 것 같아요. 제가 나오면은 뜯을 것 같긴 한데 아직까지는 그렇게 크게 자시안 V, 지그재그리 이렇지. 아직까지는 제가 크게 그거를 막 꼭 사고 싶다 막 이런 느낌은 없습니다. 진짜로. 네. 뭐 카드를 막 사고 싶다, 모으고 싶다, 막 뭐 뽑아야겠다 이런 생각이 없어요. 그러니까 이 샤이니스타는 지금도 제가 이걸 뽑을 때 뽑게 되면은 흑자몬 같은 거가 기대가 되고, 그다음에 뭐 무한다이노 울트라레어, 무한다이노 VMAX 울트라레어 이런 거, 그다음에 자시안 울트라레어, 자마잔타 울트라 이런 거를 막 기대하면서 뽑거든요. 근데 사실 VMAX 하이클래스는 잘 모르겠습니다. 그러니까 다른 유튜버님들께서 뽑는 영상을 봐도 처음에 딱 나왔을 때, 처음에 이제 일본판 처음에 몇 개 나왔을 때 굉장히 저도 이제 뽑고 싶다는 생각이 들었었는데 몇 번 보고 나니까 그 감흥이 완전 사라져 버렸어요. 네, 저는 제 느낌은 그래요. 제 느낌은. 물론 그게 이제 막상 또 이제 구할 수 있게 되고 나오면은 제가 또 변할 수는 있을지 모르겠지만 현재까지는 그렇습니다. 그리고 그게 또 그 카드들이 어마무시하게 또 많잖아요. 그걸 또 다 모으려고 생각하니까 또 너무 앞도 깜깜하고, 예, 모으려고 생각하니까 앞이 깜깜하고. 근데 굳이 모으고 싶은 생각이 별로 없고, 예, 굳이 그거를 모을 생각이 별로 없어요. 예. 이렇게 짠, 데폴트 VMAX. 지금 요새는 저희 민호랑 저가 미국 쪽에 있는 카드를 좀 많이 까잖아요. 사고 그러다 보니까 조금 관점이 좀 변했어요. 제가 좀 변했습니다. 솔직하게 말씀을 드리자면 좀 변했습니다. 제가 어떻게 보면 이제 좋게 변한 거죠. 예, 좋게 변한 거죠. 좀 좋게 변한 것 같아요. 자, 여기 타이너스타 VMAX. 옛날에는 카드를 그냥 무작정 모았었는데 지금은 무작정 모으는 게 아니고 좀 생각을 하면서 모으는 것 같아요. 생각을 하면서 그 생각이라는 게 약간 미래 가치를 많이 생각한다는 얘기죠. 미래 가치를. 그다음에 치라치노, 그렇지. 그런 부분이 있습니다. 네. 그리고 짠짠짠짠 꽝이고 짠짠 이렇게 우주부위 울먹이. 그리고 이제 여러분들한테 스포를 미리 하자면은 앞으로 나올 카드가 몇 개 있어요. 예, 몇 개 있는데 여러분들이 아마 어마무시하게 좋아하고 진짜 대박일 겁니다. 네, 진짜 제가 스포를 하자면 저도 좀 기대가 되고요. 사실 짠짠 자마젠타 나오면 짠 꽝이고요. 네, 마지막 하나입니다. 자, 이렇게 확실히 이제
대박 카드가 없는 거니까. 이로치다. 이로치 내면 마지막에 이로치 나왔네요. 자, 3, 2, 1. 이로치인데 무슨 이로치일까요? 많은 드린더비 많은 거 다 나왔네요. 많은 거. 저희한테 많이 있습니다. 이거 이 두 개. 자, 그래서 저희는 이로치 카드가 여기서 두 개가 나왔네요. V 카드 이로치로. 이 두 개는 많은 겁니다. 저한테 많이 있습니다. 이로치 카드 앨범을 새롭게 지금 정리 중에 있어요. 그래서 이제 조만간 이로치 카드 VMAX 이로치 카드를 여러분들한테 다 보여드릴 거예요. 네, 지금 순서대로 다 정리를 했고요. 네, 지금 이제 앨범 안에 넣기만 하면 되는데, 네, 네 그렇습니다. 자, 여러분들 영상 잘 보셨나요? 자, 이렇게 두 개 나왔고요. 자, 그러면은 다음 영상에 또 찾아뵙겠습니다. 자, 안녕, 여러분들 안녕.